హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ గ్రీనీ ఇన్ఫో. టుడే వీడియో వచ్చేసి కోల్డ్ అండ్ కాఫ్కి సంబంధించిన హోమ్ రెమెడీస్ ఏంటో ఇప్పుడు మన వీడియోలో చూద్దాం. లెట్స్ స్టార్ట్ ద వీడియో. అల్లం, దీనిలో యాంటీవైరల్ ఫంగల్ గుణాలు అధికం. దగ్గు, గొంతు నొప్పి వంటి వాటిని అదుపు చేస్తుంది. అల్లం సన్నగా తరిగి నమలడం లేదంటే అల్లం టీ తీసుకోవడం వల్ల మంచి ఫలితం ఉంటుంది. నెక్స్ట్ వచ్చేసి తేనె. వంటింటి ఔషధాల్లో తేనె ఒకటి. అల్లం లేదంటే నిమ్మరసంలో తేనె కలిపి తీసుకోవాలి. అతిగా కాకుండా పరిమితంగా తీసుకోవడానికి ప్రాధాన్యం ఇవ్వాలి. తేనె, నిమ్మరసం రోగనిరోధక శక్తిని పెంచుతాయి. నెక్స్ట్ దాల్చిన చెక్క. ఇందులో వైరస్, బ్యాక్టీరియా, ఫంగస్లను ఎదుర్కొనే గుణాలు అధికం. జలుబు నుంచి ఉపశమనం లభిస్తుంది. దాల్చిన చెక్క పొడిలో తేనె కలిపి చప్పరించాలి. ఇలా రోజుకు 2-3 సార్లు తీసుకుంటే మంచి ఫలితం ఉంటుంది. నెక్స్ట్ వాము. పొడి దగ్గు పగటి కంటే రాత్రి సమయంలో ఎక్కువ ఇబ్బంది పెడుతుంది. నిద్ర పట్టకుండా ఉక్కిరి బిక్కిరి చేస్తుంది. నిద్రించడానికి ముందు చిటికెడు వాముని నలిపి దవడను పెట్టుకొని చప్పరించాలి. ఇలా చేయడం వల్ల దగ్గు అదుపులోకి వస్తుంది. నెక్స్ట్ టిప్ వచ్చేసి మిరియాలు. చిటికెడు మిరియాల పొడికి చెంచా తేనె చేర్చి తీసుకుంటే మంచి ఫలితం ఉంటుంది. దగ్గు తీవ్రత తగ్గుముఖం పడుతుంది. ఇలా ఉదయం పూట మాత్రమే తీసుకుంటే రోజంతా దాని ప్రభావం ఉంటుంది. సో చూసారు కదా ఫ్రెండ్స్, దగ్గు మరియు జలుబుని తగ్గించుకునే హోమ్ రెమెడీస్. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే షేర్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ కూడా చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో.